กั๋น ต๋อนนั้นนั้นจิตใจ๋บ่เบิกบาน จะเยียะอย่างใดกั๋น ก็เอ็นดูคนเฒ่า เวลามาวัดมาวา มาใส่ขันดอก วันพระเมื่อเจ๊า เฮาบ่มีตังค์สาต้านเจ้า เฮาจะเอาตังค์ใดมาดี วัดพระบ่มีตุ๊เจ้านะ ศรัทธามันก็บ่ฮู้จะเยียะใดหรอก ก็ซ้ำมีวัดบ่มีตุ๊เจ้า หมู่คนเฒ่าเปิ้นก็ตึงน้อยใจ๋ หมู่เฮาจะไปไหว้ใผ มากึ๊ดในใจ๋ดังอั้น กำอันนั้นปึกษากู้คน เฮาจะไปนิมนต์พระสงฆ์ตี้ไหนนั้น จิม และน้อง วันละกู้ข้าไปวัดนะเดิมละวัดเก่า กับคนเฒ่าเปิ้นก็ได้จ๋ำนะ เมื่อแต่ก่อนบ่เป๋นวัดกู้คำนะ ยังเป๋นวัดป่ากับวัดร้าง ตุ๊เจ้าสมบูรณ์แล้วมาอยู่จั้นหลาย เสียมรณภาพต๋ายไปอย่างอั้นนะ วัดเฮานะมาละเป๋นฮ้าง ขั้นต๋อนนั้นเปิ้นไปนิมนต์ เจ้า จากนั้นศรัทธาป้อกำนันป้อหลวงกับป้อเลี้ยงประวัตินี่ปรึกษากั๋น ถ้าต่อไปหลังจากนั้นนะวัดว่าจะเป๋นฮ้างเยียะอย่างใดกั๋น ปรึกษากั๋นแล้ว ตังป้อละกำนันป้อหลวงกองนะใฝ่ปันกับลูกละกับเต้า ว่าศรัทธาสตางค์เฮาก็หลาย ต่อนี้ไปเอาใผมาเป๋นเก๊า เอ๊ะ ปรึกษากั๋น มันต้องมีคนเริ่ม ปันว่าวัดเฮาซ้ำบ่มีต๋นบุญใฝ่สนับสนุนก็มีเหมือนกั๋น ป้อเลี้ยงกับประวัติใฝ่ปัน แม่ประภัสสร แม่กำนันดังอั้น เป๋นแม่ป้อกำนันเดช เปิ้นก็ได้สังเกตกับผู้ใหญ่บ้าน ปรึกษาคณะกรรมการ เฮาจะเอาต้านไหนมาตั้ง จั่งไปนิมนต์ไหนมาอยู่ก่อน กำนันศรัทธาก็ได้ตกลง นิมนต์เอาต้านพลเหมือนกั๋น พระอาจ๋ารย์พลจะบอกก็คือฟัง เลยได้นิมนต์ดังอั้น ต้านอยู่วัดธรรมกาย เลยตัดสินใจ๋มาอยู่วัดเฮานั้น วัดนี่นะ นิมนต์เอาตุ๊เจ้าวัดธรรมกาย เจ้า แต่ต้านเป๋นคนเหนือเนี่ยเจ้า เป๋นวัดเดิมและวัดเก่า แต่ว่าละตุ๊เจ้ามันบ่มี ปรึกษาเยียะอย่างใดดี แต่ก็โจคดีมีตุ๊เจ้าละมาอยู่ ไปนิมนต์แล้วก็เอาวัดต้านพล แล้วก็มานึ่งองค์ละมาจากมาอู้ มาจากวัดธรรมกายมาอยู่ ถัดจากนั้นเป๋นเครือข่ายธรรมกายนี่นะ เออ แต่ว่าอันนี้ พระอาจ๋ารย์พลก็เป๋น อาจ๋ารย์พล คนเหนือเหมือนกั๋นเนี่ยเจ้า ก็มีพระอาจ๋ารย์พลฮู้กั๋นนะกู้คน เป๋นว่าเป๋นคนเหนือ เป๋นคนตี้อุดหนุนจุนเจือ หรือว่าผู้อุปถัมภ์ ก็คือต้านประวัติใฝ่ปัน เป๋นผู้อุปถัมภ์วัดวาเฮานี้ บริษัท WS ติกาเจ้า ครับ ครับ บริษัทใหญ่ ตระกูลกับเปิ้นว่าใฝ่ปัน เจริญรอยต๋ามตังป้อหลวงกอง แต่ก่อนก็ตึงแน่นอน ก็มีป้อหลวงกองนั้นเป๋นตั๋วอย่าง กำนันน่ะลูกน้อยกับเปิ้นว่าบุตรต๋า เจริญรอยมาจ้วยกึ๊ดจ้วยสร้าง สายบุญก็มีนักล้ำ เปิ้นก็ใค่มากิ๋นมาตาน เป๋นว่าเป๋นฝ่ายอุปถัมภ์ เจ้า อุปถัมภ์อุปถาก เออ ก็อุปถัมภ์ เปิ้นก็อุปถาก ได้เป๋นเจ้าภาพหลายอย่างกับกั๋น มาแล้ว มาแล้ว นี่คือป้อกำนัน จิรวัฒน์ สันผักหวานบ้านเจ้า โอ้ ขอบคุณตังป้อกำนัน อายุมั่นยืนนาน ขอบคุณแต๊เล่า ขอบคุณครับป้อกำนันครับ จากสันผักหวานปู๊น เจ้า ป้อกำนันจิรวัฒน์ แก้วน้อย ขอบคุณเจ้า วัดนั้นจะดีละมีสถานะจ้วยสร้าง เปิ้นบอกวัดนั้นตี้จะล้าง เพราะว่าขยมนี้ วัดของเฮาแล้วก็มีผู้ใหญ่ดี ผู้อุปถัมภ์และผู้อุปถาก คนตี้นึ่งนะประวัติใฝ่ปัน คนตี้สองแถมกำ บ่ตุ๊กบ่ยาก คือป้อกำนันเดชเป๋นผู้อุปถาก รวมกั๋นเถิงละศรัทธากู้คน เนี่ย เปิ้นว่าคนเดียวบ่เป๋นเฮานะ เปิ้นว่าไม้เก่าต้นเดียวละนี่มันบ่เป๋นเฮา มีคนเฒ่าใผจะมาจ้วยหามนะ ถ้าบ่มีละคนหนุ่มคนก๋ำ บ่มีคนจ้วยหาม บ่มีคนละจ้วยตุ้ม มีพันประวัติ และก็มีป้อกำนันนะ ปรึกษาหากั๋นอยู่ลุ่มๆ ป้อหลวง ตึง 13 หมู่บ้านก่อเจ้า 13 หมู่บ้านเนาะ ตำบลน้ำแพร่พัฒนา เปิ้นได้อู้ได้จ๋า ถือว่าเป๋นของสูง ดอยกู้คำ เปิ้นก็มาทำบุญกับคุณปู่กับคุณลุง เปิ้นมาเป๋นเจ้าภาพ ขนาดคุณนายชลิดา เดินทางมายังจิตใจ๋สะอาด บายบ่ปอได้มาเป๋นเจ้าภาพ ตึงอย่าขอก้มกราบคนงาม ขอบคุณเน่อ ครับ วันนี้เป๋นเจ้าภาพจ้างซอ 18,000 ก่อนนะครับนะ ขอบคุณมากๆ มาเป๋นเจ้าภาพเสียงซอเสียงปี่ มาวันนี้ตึงบ่ได้ใจ๋หาย มาตึงแม่อุ๊ยคำนอใน น้ำใจ๋เปิ้นอะยังมากว้าง ขอหื้อสุขภาพแข็งแรง ขอหื้อมีแฮงอยู่เมินเมินแม่จัน จะขอนะขอบพระคุณกันนักๆ ละงานมางานบ้านนะเปิ้นก็มาจ้วยกั๋นนะ ศรัทธานักศีลกับนักธรรมนะ พร้อมเถิงละ 13 ละเจ้าบ้าน หกหลังคาเรือนเป๋นเจ้าภาพจ้วยกั๋นนะ อย่างซอขอบคุณนะแถมครั้ง เตื้อโฆษกเปิ้นประกาศตั้งนาน บ่ได้เอ่ย บ่ได้อ้าง ไปน้อยใจ๋สักคน เจ้า โอ้ โฆษกเสียงหวาน ท่านรองเชน จะขอนะขอบคุณป้อกำนันตี้เราติดต๋าม อาสามานั่งถาม ตำบลน้ำแพร่ก็มีก๋านนะมีงาน และไปขอลูกหลานนะหมู่เฮามานี่ บ่ละนะบ่ลืมของเดิม ขอหื้อมีเมินๆ สืบต่ออย่างนี้ จีบ และน้อง ไม่ก็เอาเปิ้นมาเก่ากับบัดละ ก็เป๋นตุ๊เป๋นพระ เฮายังไหว้ยังสา เฮามีวัดก็เฮามีครูบา แล้วก็มีศรัทธามาส่งน้ำส่งข้าว ศรัทธาดอยกู้คำเปิ้นมารวมใจ๋เป๋นก้านะเป๋นเก๊า ปี้น้องไต ปี้น้องบ้านเฮาเปิ้นตึงเข้ากั๋นมาทำบุญ เนี่ยเจ้าซอมาหญิง เฮาซอดีๆ เนาะ ปี๋หน้าเปิ้นจะไปหลวง เฮาจะได้มาอยู่นะ พระประธานพระวิหารหลังใหญ่ จะเอาใจ๋ใส่ก็เป๋นนักหลวงหลาย บ่ว่าด้านนอกด้านใน มีปัจจัยเอาไปโฮมหนังอั้นนะ จิตใจ๋เปิ้นอะยังเป๋นตาน บ่ว่านายพลนายพรานหลายลำ มันเป๋นบุญของเจ้าภาพและเป๋นบุญของจ้างซอ เจ้า เปิ้นว่ากะบุญนะบุญนะหาในนะมันบ่นึก บางทีเฮาก็นึกว่าจะเอาละภายในอะ นึกว่าเป๋นจะใดถ้าบ่มีภายในจะหาซอละมาจ้วย เจ้าซอหมู่นั้นติ๊กกั๋นหมดบ่เหลือ เถิงใต้เถิงเหนือ เปิ้นก็เถิงหันโดย ป้อกำนันจะเอาใผไปจ้วยถ้าบ่มีจ้างซอสักคน เนี่ย นึกใจ๋ลอ เจ้า เออ ถ้ายังบ่มีจ้างซอละ ไอ้ลอ ป้อกำนันมากึ๊ดถอกนะกึ๊ดถอก ว่าเฮากึ๊ดฮอดบ่กี่วันกลับกั๋น เฮาจะเอาละมาซอในงาน เหลือแค่ 5 วันแล้วจะไปเอาใผ โจคดี โจคดีเนาะนาย ทำบุญหลายมันตึงเป๋นแบบนี้ ทำบุญนัก นึกว่าบ่มี มันก็ต้องมีแม่ มันมีอยู่เนี่ย กะเก้าทีแรกบ่เอาซอเอาปี่ ปี้น้องบ้านนี้ก็เลยตัดสินใจ๋ กำมานั้นก็ด้านนอกด้านใน ปรึกษาไปจะทำบุญยิ่งใหญ่ เฮาสร้างตังพระประธาน ได้อัญเชิญพระวิหารแต่ไท้ ก็ผ่อเอาเต๊อะปี้อ้าย ตี้ไหนมันก็งามก็ดี ใผจะไปถ่ายรูปกู้พระประธานก็ไปเน่อ ก็เดินแปดเข้า เดือนเข้าออก เกียมขันข้าวตอก เอาดอกใส่ขัน เพราะว่าบ้านเฮาจิตใจ๋เบิกบาน ฮอมกิ๋นฮอมตาน หลายต้านดังอั้น จะได้มาร่วมทำบุญ เจียงใหม่ละปูน เปิ้นก็มาหลายลำ โฮงตานนี่กิ๋นกั๋นวันค่ำไหนเน่อ ปี้น้องไตเฮากิ๋นกั๋นเต็มเลี้ยงกั๋นเต็มตี้ โฮงตานน่ะมันก็มีนาวันค่ำ เปิ้นบ่ตันห้ามแจ้งซออยู่บนผา จะขอสุมาเจ้าของโฮงตาน บ่ฮู้ของนาใผกั๋น มาจากไหนละกั๋นพ่องนะ ได้กิ๋นกั๋นกู้คนกู้คนนั้นนะ บุญกุศลมันก็จึงนามาคอนนะ วันนี้สายปี้สายน้องมากิ๋นบ้านตานตอนกู้ค่ำบ้านเฮา วันนี้ก็บุญหลาย วันนี้ก็บุญนัก ละเปิ้นมีนางานวัด มีจ้างซอมานั่งถาม ทีแรกว่าวัดดอยกู้คำ ว่าบ่มีหยังนะ สตางค์ก็บ่หลาย แต่ว่าเปิ้นคนมีน้ำใจ๋ หาไหนตังใดก็บ่ฮู้เนาะ เปิ้นว่า เอ้ย หาใก้ตวย สตางค์เจ้าภาพเขาไผบ่ฮู้มีไหน เพราะว่าบ้านเฮามีงานกับวัด สละก๋ำลังทรัพย์ สละก๋ำลังก๋าย จ้วยเตื้อไปนอกไปใน เปิ้นว่าตังในก็มีสาธารเจ้า ตังนอกคณะกรรมก๋านก็มีผู้ใหญ่บ้านเป๋นประธาน ก็บ่ว่ากำนัน สาธุเจ้าหลั่งไหลเข้ามาทำบุญ โฮงตานก็ก่ำลังจะเอามาก็มี มีงานกับว่าก็มีงานกับวัด สละก๋ำลังทรัพย์ สละก๋ำลังก๋าย จ้วยเตื้อไปนอกไปใน ไปในก็มีสาธารเจ้า ตังนอกคณะกรรมก๋าน มีผู้ใหญ่บ้าน ป้อกำนันเป๋นเก๊า ครับ โอ้โห ป้อหลวง ไปไหนสักตี้ อยู่ปู๊นน่ะ อ่ะ แลเนาะ จะขอขอบพระคุณขอบคุณนักๆ ป้อหลวงก็ตึงกับบ่าอิดอกละอิดใจ๋ เป๋นผู้นำนะมันเป๋นอย่างใด ใผบ่เข้าใจ๋ ใผก็ตึงบ่ฮู้ ตุ๊กอกละเวลานะตุ๊กใจ๋ มีใผไหนบ่มาจ๋าบ่มาอู้ ก๋านทำงานนะใผ ใผก็ตึงฮู้ แต่ตี้วัดกู้ดีใจ๋เหียกู้คน เจ้า เนี่ยเปิ้นว่าทำบุญร่วมชาติตักบาตรร่วมกั๋นนะไอ้เนาะ ปี้น้องกับบ้านเฮาวันนี้ดีมากๆ ได้ทำบุญร่วมชาติตักบาตรกั๋นร่วมกั๋นนะ มันเป๋นบ้านป้อละกำนันเฮาก็มาจ้วยกั๋น นี่ก็อย่างอั้นนะ เมื่อวานมีเสียงปี่เสียงซอ เต็มใจ๋เต็มหนอมาซอนั่งหัน จีบ แลเนาะ ก็เป๋นวันดีสีใส ก็บ่เศร้า ก็คนแก่คนเฒ่ามาสุมหัวมัวกั๋น วันนี้ซ้ำเป๋นวันงาม ป้อน้อยป้อนาน เอาใจ๋ใส่ เดือนเก้าซ้ำเป๋นเดือนออก จะบอกหื้อตั๋วปี้ไว้ จิตใจ๋ก็ได้ฝักใฝ่ ซ้ำเป๋นวันดี เดือนงาม ก็ตกลงกั๋น คนหนุ่มคนเฒ่า ว่าเอาเดือนเก้า บ่มีปัญหา วันตี้ 9 จะบอกแต๊นา เดือนมิถุนา 67 ดังอั้น ฤกษ์งามกับเปิ้นว่ายามดี งานประเพณีเฮาจะลวดสรงน้ำ สรงน้ำพระธาตุดอยกู่คำ มีงานประเพณีละเฮาจะลวดละสรงนะ จะได้นะจุนะเจ้ยกำ เฮาก็มาละดีใจ๋ วันนี้คนก็มาหลาย ตัดสินใจ๋ละเฮาจะอยู่นะวันค่ำ ใผจะมากิ๋น ใผจะมาตาน ใผจะไปทำบุญ เจิญไปตางนั้นนะ ยกเอาตนมาตางทำบุญเอาตางนั้นนะ ดีกู้คน โอ้เน่อ ใผยังบ่ได้ทำบุญเตื้อมาแล้วบ่ตานไปก็ตางบุญเน่อนะ เปิ้นว่าทำบุญนะต้องได้รับผลบุญ จักขอขอบคุณนะกรรมการนะ วันนี้จะมากิ๋นจะมาตานนะ จะมาสละสลง สรงน้ำพระธาตุ ขึ้นไปตางบนนะ น้ำมันมีเปอเลอ น้ำขมิ้นส้มป่อยมีตังปุ้นเน่อ ก็ได้นิมนต์กับพระสงฆ์องค์เจ้า ต๋อนเจ๊าเปิ้นได้สืบจ๊ะต๋า ไปบ่ปอก็นิมนต์ครูบาลวดสืบจ๊ะต๋า หื้อครูบาต้านเจ้า วันนี้วันดีวันงาม ป้อน้อยป้อนานบ่ได้อู้กำเก่า นิมนต์กับพระสงฆ์องค์เจ้าต๋อนเจ๊าได้มา นิมนต์ ก็ได้ตกลงกับตึงป้อตึงแม่ กับคนเฒ่าคนแก่ก็มาพร้อมใจ๋กั๋น วันนี้ซ้ำเป๋นวันงาม หมู่ลูกกับหมู่หลานปากั๋นยกมือไหว้ ก็ได้เกียมครอบเกียมครัว ตึงเมียตึงผัวเกียมข้าวตอกดอกไม้ ครับ วันนี้แมลงเปิ้นยังมีครัวตานเข้าอยู่นะ แน่นอน จริงๆ นะต้าน ต้านละกำโบราณละว่าไว้ละก่อนว่าเฮาละทำฮ้ายละมันตึงบ่เป๋นหยัง ทำฮ้ายบ่ได้ดี เปิ้นโอละหื้อฟัง ก๋านกิ๋นก๋านตานละมันบ่ได้นะชำรุด ขอขอบคุณละปี้น้องกั๋นตังหลาย มีใจ๋อันบริสุทธิ์ ก๋านกิ๋นก๋านตานละมันบ่ใจ้ชำรุด ละบ่ได้จัดนี้จัดหน้าก็ยังมี มีก๋านนะมีงานนะเปิ้นบ่หื้อมาได้ง่อม มีปี้ก็มีน้องมามากปวงหลวงหลาย อย่างแม่อุ๊ยคำเปิ้นมานั่งยา มาขอฟังซอ จ้างซอมานั่งนี้ วันนี้จ้างซอจะเอาใผ เตื้อเปิ้นตั้งใจ๋จะเอาซองานนี้ เก้าทีแรกว่าจะเอาใผนะ หื้ออุ๊ยคำมาฟังอี้นะ ก็เก้าทีแรกจะเอาแม่ตองเมืองเป้า เป๋นจ้างซอเฒ่าหมู่บ่าวก็ใค่หมู่ เอาสีอ่อนก็บ่สนต้นลงแสงเอ้ย คำมามูนาดาวรุ่งเจียงใหม่ จะเอาดงไว้น้ำตกแม่สา เปิ้นไปหาก็ซ้ำมาบ่ได้ จะไปเอาสีโสมเพชรน้องใหม่ซ้ำมาบ่ได้ ติดงาน โอ้ มันหาใก้ก็หา เจ้า ก็เอาสีวันจ้างซอยอดฮิต จัดติ๊บติดงานเมืองฝาง ดู อย่าบอกกั๋นอ้ายเขาฟัง เลยได้ก็สีวันกู้เฝ้า ตี้จริงจ้างซอก็หลาย อย่าเอารุ่นเฒ่ารุ่นป๋ายรุ่นเก่า ความจริงจ้างซอมีนักอุ๊ย เฮาเอาเข้าบ่ตันนะ กะจ้างซอนะมันตึงมีนะเป้อเลอละเหียบ้านละเหียเป้อนะเป้อเลอละเขียมยาง จ้างซอละเมืองเป้า จ้างซอละเมืองฝาง จ้างซอละดังดังนะรุ่นใหม่กับรุ่นเก่าอะ แต่ว่าเปิ้นบ่ไปละเอาใผอะ ขอเอาว่าลูกหลานต้านเต้าอะ เอามาละเป๋นกั๋นละเป๋นเก่า เป๋นจ้างซอกู้เก่า ขอหื้อซอเหมือนเมิน จ้างซอแต่เป้อเลอ เอาหมู่เนี่ยมันง่ายดี และก็เป๋นอาจ้างซอแต่มันมีนะเป้อเลอ เหียบ้าก็เหียเบ้อก็มีเป้อเลอละเขียมยางนะ จ้างซอในมานั่งก๋างผา ไปได้สีวันกับน้องละคำน้อยอะ วันนี้มันบ่มีปัญหา เปิ้นไปปู๋จาบักกี่ปันบักกี่ร้อย แม่นแล้ว ปู๋จาจ้างซออีก วันนี้เป๋นจ้างซอปู๋จาเหรอ จ้างซอแต่ก็มีกับปันเลาะ อาจ้างซอขี้เหาะกับมาซอนั่งหาม ตี้จริงอะไปมาจ้างซอจื้อดัง ติดก๋านติดงานหามาก็บ่ได้ ก็มานั้นก็ได้อู้กั๋น ป้อกำนันอู้กั๋นแถมใหม่ ป้อเลี้ยงกับประวัติเปิ้นก็เอาใจ๋ใส่ว่าใค่ได้หมู่เดียวมาส่ง มันหมู่เดียวเนี่ยมันดีไปอย่างนะ มันขอกั๋นง่ายเหรอ เพราะว่าจ้างซอแต่ก็มีกับปันเลาะ อาจ้างซอขี้เหาะกับมานั่งบนผาม หมู่นั้นติดงานติดก๋าน ไปหาซ้ำบ่ตันดังอั้น เลยโทรไปหาคำน้อยสีวัน บ่ได้ติดประจ๋ำ เอาข้ามานั่งหา รุ่นนี้เนี่ยบ่ติดประจ๋ำได้ เอาพวกกำนันเป๋นประกั๋นหรอก แต่ก็จ้างซอละสีวันมานั่งหาน กู้ครั้งได้คำน้อยสาวจี จ้างซอปอดีปอดี ได้ละมาซอละมาจาก จักขอขอบคุณเจ๊เขาหลายๆ นะ เปิ้นจะได้เป๋นเจ้าภาพ เปิ้นจะได้ละจะจาก จะเอานาอุ้ยคำปิ๊กบ้านปิ๊กย่อง ขอบคุณเจ้า คุณชลิดานะเจ้า ตี้เป๋นเจ้าภาพซอวันนี้พร้อมครอบครัว บ๊ายบาย ขอบคุณนะ ขอบคุณมากๆ ตี้มาเป๋นเจ้าภาพ จ้างซออยู่บนผาม ดังนี้ไปอย่าได้เจ็บเป๋นหยัง บุญกิ๋นบุญตาน รับไปเตื้อมไปตุ้ม ขอหื้อคนฮัก ขอหื้อละคนหุม ไปตังใดมีคนตวยลุ่มๆ เจ้า บุญก๊ำบุญจูนะเจ้า เดินทางไปตี้ไหนก็หื้อด้วยความปลอดภัย ขอบพระคุณเจ๊ชลิดา บ่มีปัญหาเป๋นเจ้าภาพเหมือนกั๋น ต๋อนนี้ซ้ำจะกลับหลังหัน ขอหื้อเดินทางโดยสวัสดิภาพ เป๋นเจ้าภาพเสียงปี่เสียงซอ บ่เป๋นหน้างอคนจบก็ฉลาด ขอบพระคุณกั๋นหลายๆ มากๆ ตี้เป๋นเจ้าภาพจ้างซอ บ่าเดี่ยวจ้างซอได้สีวันคำน้อย และจ้างซอกู้น้อย จ้างจะเป๋นใผ บ่ฮู้เป๋นแม่ญิงป้อใหญ่ จะตวยอี่นายดังอั้น จ้างซอสองกู้กำกั๋น วันนี้จ้างซอใผจะแป๊จะกั๋น โอ้ จะเอาเป๋นแป๊เป๋นกั๋น แม่ญิงสองคนนี่แม่ ป้อใจ๋สองตั๋ว ตั๋วนั้นมันหมา ตั๋วแสดงโอ้ย อ๋อ เออ ไม่ขึ้นเลิกกระเป๋ามัน ก็จ้างอาสาวันนี้มีสองกู้ เฮาจะเปลี่ยนอาก๋านอู้ และเฮาจะเปลี่ยนอาก๋านจา จ้างซอเขาก็ได้มาเจรจากั๋นเหียละอย่างอี้ กู้ตี้นึ่งได้คำน้อยสีวัน เฮาก็มาละอุ้มงานละเอาว่ากั๋นละอย่างอี้ กู้ตี้สองมาคนต่างคนตี้ อันนึ่งอยู่แม่วาง อันนึ่งอยู่ลำปาง อ๋อ จ้างซอป้อใจ๋อยู่ลำปาง ลำปาง แม่ญิงอยู่แม่วาง จ้างซอกับแม่ญิงนั้นมันอยู่แม่วาง ลำปางละบ่ใจ้ภายใน จะบอกหื้อคำน้อยอี่นาย จื้อว่าสอนชัยจากลำปางละบ้านกว้าง ไอ้หนุ่มรูปหล่อหุ่นทรมาน ใจ๋แม่เฮือน ใจ๋แม่ฮัง แน่ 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 จ้างซอบ่าว จ้างซอสาว จ้างซอบ่าวเหรอ กะปี้ กะปี้ไอ้สอนชัย จะใส่เสื้อลายกับเสื้อขาว กะมาซอตวยน้องสาว น้องอกัญญาแม่วางสาวน้อย วันนี้จ้างซอสองกู้กำกั๋น จื้อเสียงบ่ปอดังก็เอาใจ๋กู้ห้อย จ้างซอได้เรียบร้อย เฮาจะแป๋งผามจอย ผามซอ หาจ้างซอ 5 วัน วันตี้ 6 นี่บ่ได้ หาจ้างซอ ปะกองจ้างซอก็ได้สองกู้ จะเปลี่ยนกั๋นนะอู้ เฮาต้องเปลี่ยนกั๋นจา จะแป๋งผามซอก็ตี้ไหนกั๋นหา จะแป๋งตังหน้าตังหลังดังอั้น ใผตี้ไหนแป๋งสลาแต๊นอ ผามจ้างซอยังมางามเจ๊นลำ สุดยอด สุดยอดเนาะ นั่นนะ แลเนาะ เปิ้นแป๋งนะผามซอ เปิ้นก็จะนะแป๋งกว้าง เปิ้นอะหยังมาจ้าง เปิ้นอะหยังละจ้างแป๋ง เฮาละมาผ่อก็มาแยง ปูสาดสีแดงตะบนมีเถิงสายลุงนะ อันนี้เปิ้นฮ้องว่าสายอะหยังนะ เฮาผ่อละมันหยังมาบ่ยุ่งนะ อันปูนมันบ่ใจ้สายลุง มันหยังมาบ่ยุ่ง ผ่อในก็ตึงงาม งามขนาดเนาะ อันนี้ฝีมือคุณแม่คำหรือแม่ประภัสสร ไอ้น้องอาลีนี่ ละมาซอละบ้านเฮานะ เปิ้นจ้างแป๋งในก็จ้างห้าง เปิ้นก็แป๋งนะ เฮาบ่ เฮาผ่อก็เฮาแยง เปิ้นหยังอะจ้างแป๋ง ก็ว่าซอมาหลาย มาหลายเตื้อ บ้านไก๋บ้านไก๋ จะซอมาเมื่อใดเปิ้นจึงงามอย่างนี้ จี และเนาะ ขึ้นผามซอก็จะปอก็สะดุ้ง ก็มาผ่อสายลุงแวดหน้าแวดหลัง เดี๋ยวจะออกผู้แชร์บอก ผามซออะหยังมางาม ว่าภายในก๋านตี้มาเป๋นก็สลา ผ่อเอาเต๊อะอะด้านนอกอะด้านใน มาปลูก ไว้ใจ๋กับตั๋วปี้ข้า บ่ว่าตังหลัง บ่ว่าตังหน้า งามแต๊งามว่า ผามซ้อ ใค่หาสล่าแป๋งผามซ้อ ใผเป๋นคนแป๋งหา อ้าว ขอโต้ษ ปันว่าแม่หลวงคำ แม่ประภัสสร ก็ตึงแน่นอน บ่มีปัญหา กับแม่เลี้ยงออแต๊กา น้องอาลี ถ้าจะแม่นดังอั้น ต๋ายบ่ปอมีแผง อสม. เขาว่าเต้นก่อนอย่างซอ ตะวาแล้วนั้น นั่นแหละ ได้ยินใผว่านะ แต่ว่าใผฮู้เต้นบนผามนี่ก่อนละ ลองหมานบ่ เป๋นอาบ้าก็เปิ้นแป๋งผามมาเล่น เป๋นว่าเปิ้นว่าเกี้ยมเต้น เปิ้นจะเต้นตี้บนผามนะ แม่นละ และจะฟังนะเสียงเพลงนะดังๆ นะ ก็เพลงนะสาวจีก็แม่ฮ้าง หายังบ่เข้าใจ๋ว่าเขาฮ้องกั๋นอย่างใด เปิ้นก็ได้ละมาอวดละมาวางนะ ผามซ้อเปิ้นอะหยังมากว่า เปิ้นเป๋นคนจ้าง จ้างแป๋งจ้างซ้อ เจ้า นะ โอ้ เปิ้นจ้างแป๋ง แป๋งผามซ้ออย่างบ้านการ์ตูนนี่แป๋งตะวานี่ แป๋งละผามซ้อได้เจ้าเก่งเอาตึงกว้าง เปิ้นหยังมาแป๋งจ้าง แต่อยู่ก็ตังหลัง บ่ผ่อตังหน้า ยื้อผ่อก็สักกำนะ เฮาก็มานั่งเต๊ ผ่อผามซ้อละมันจัดดีจัดงาม แต่ว่าอี่น้องน้อยคำมันหลิ่งมาจากเต๊ มันหลิ่งหน้อยบ่เป๋นหยัง และน้อง ก็ขอขอบพระคุณนักๆ ก็มาจ้วยงานวัดตึงบ่มีปัญหา ขอบคุณแม่เลี้ยงชลิดา พร้อมแม่คำมารดาแม่เจ้า ต๋อนนี้ซ้ำอย่ากลับหลังหัน ขอหื้อเดินทางปลอดภัยนึ่งเก้า เป๋นเจ้าภาพซ้อน